ప్రైజ్ ది లార్డ్. ఎడారిలో సెలయేరులు శ్రీమతి చార్లెస్ కౌమన్ గారి సంకలనం నుండి జూన్ 12వ తారీఖు కొరకైన వాగ్దానము. ఆయన యందు మీరు ప్రతి విషయంలోనూ అనగా సమస్త ఉపదేశంలోనూ సమస్త జ్ఞానంలోనూ ఐశ్వర్యవంతులైరి. కొరింథీయులకు రాసిన మొదటి పత్రిక 1వ అధ్యాయం 5-6 వచనాలు. మీరు చూస్తారో లేదో కానీ కొందరు వ్యక్తులు ఉంటారు, వాళ్ళ జీవితాల్లో ఎప్పుడు సంభవించిన గొప్ప విపత్తు మూలంగా వాళ్ళు ప్రార్థనా వీరులుగా మారుతారు. కొంతకాలానికి ఆ విపత్తే మర్చిపోతారు, కానీ దేవునితో ఆ తీయని స్నేహం మాత్రం కొనసాగుతూ వాళ్ళ హృదయాలను ఆహ్లాదపరుస్తూ ఉంటుంది. చెట్లు చిగిర్చే కాలం బాగా ముందుకు వెళ్ళిపోయిన తర్వాత ఓసారి ఒక గొప్ప తుఫాను వచ్చింది. అంతా చీకటి కమ్మింది. మబ్బుల్ని నిలువునా చీలుస్తూ ఘోషపెట్టే మెరుపులు తప్ప వేరే కాంతి కనిపించడం లేదు. గాలులు వీచినాయి, వర్షాలు కురిసినాయి, ఆకాశపు తలుపులు బార్లా తెరిసినట్టు ప్రళయం చెలరేగింది. అంతా సర్వనాశనమైంది. ఏదో ఒక ఆశ్రయం లేకుండా ఆరు బయట ఉన్నదేది ఆ తుఫాను దాటికి తట్టుకోలేకపోయింది. మహావృక్షాలే నిలువున చిరుక్కుపోయాయి, కానీ త్వరలోనే మెరుపులు తగ్గినాయి. ఉరుములు అలసిపోయినట్లు చల్లబడినాయి. వాన వెలిసింది. పడమటి గాలి పరిమళాన్ని మోసుకొచ్చింది. మబ్బులు విడిపోయినాయి. నిష్క్రమిస్తున్న తుఫాను ఆకాశం మెడకి ఇంద్రధనుసును తువాలుగా వేసి వెళ్ళిపోయి ఆ తుఫాను ఫలితంగా ఎన్నో వారాల పాటు మైదానాల్లో గరిక పూలు తలెత్తుకుని చిరునవ్వులు విరజిమ్మినాయి. ఆ వసంతమంతా గడ్డి పచ్చగా ఒత్తుగా పెరిగింది. సెలయేళ్లు నిండుగా ప్రవహించినాయి. చెట్ల నీడ నేలకి చల్లని గొడుగు పట్టింది. ఇదంతా తుఫాను వచ్చి వెళ్ళినందునే. ప్రకృతి అంతా ఆ తుఫాన్ని, వర్షాన్ని, ఇంద్రధనుసుని ఎప్పుడో మర్చిపోయింది. వాగ్దానం చేసిన దేశానికి వెళ్ళడానికి దేవుడు మనకి సులువైన ప్రయాణాన్ని ఇవ్వకపోవచ్చు, కానీ ఆ ప్రయాణం క్షేమకరంగా మాత్రం ఉంటుంది. ఇండియాలో ఒకసారి ఒక తుఫాను మూలంగా కొన్ని బంగారు గనులు బయటపడ్డాయి. మన బ్రతుకుల్లో వచ్చే కొన్ని తుఫానులు క్రీస్తులో బంగారు గనుల్ని కనుక్కోవడానికి మనకి సహాయపడలేవా? ఓ చిన్ని పుష్పమా, వర్షం వస్తుంది, వాన నీకు మంచిదే. ఎండ ఎక్కువైతే వాడిపోతావు. మేఘాలు గర్జించినా వాటి వెనుకే మెరుస్తున్నది అందాల నీల గగన మండలం. ఓ లేత హృదయమా, అలసిపోయావా? బాధ నీకు క్షేమమే. బాధల్లోనే సుగుణాల అలవడతాయి. వర్షాలకి పూలు పూసినట్లు దేవుని కాంతి త్వరలో నీపై ఉదయిస్తుంది. మబ్బులు తన పని పూర్తి చేసుకున్నాక. హల్లెలూయా.